আসসালামু আলাইকুম ও আদাব। সিলেটর আঞ্চলিক ভাষায় বাংলা ভিউ রাইতকুর খবরো হকলরে স্বাগত জানাইয়ার। লগে আছি আমি সাকলিন হক। পয়লা হুনউক্কা খবরর শিরোনাম। সিলেটর ঐতিহ্যবাহী পুরান ফুলগুড়িয়া দেখছইন আমেরিকার রাষ্ট্রদূতে। রোহিঙ্গা অকলরে ফিরাইয়া নেওয়ার লাগি মায়ানমাররে চাপ দেওয়ার কথা কইছইন তাইন। মামলার তদন্তর সময় কাগজপত্র না দেওয়ায় সিলেট জেলা মুক্তিযোদ্ধা সংসদর সাবেক কমান্ডার সুব্রত চক্রবর্তী জুয়েলরে জরিমানা করছে দুদকে। সিঙ্গাপুরর পার্কওয়ে হাসপাতাল সিলেট অফিসর লগে হাউজিং এস্টেট অ্যাসোসিয়েশনর চুক্তি। সিঙ্গাপুরো চিকিৎসা নেওয়াত গেলে সাহায্য করবা তারা। সিলেটর জকিগঞ্জ নৌকাবাইচ শেষ অইছে। চ্যাম্পিয়ন অইছে কোম্পানীগঞ্জর ফুটামারার নাও। আরব আমিরাত বিএনপিয়ে পালন করছইন বিএনপির প্রতিষ্ঠাবার্ষিকী। ই উপলক্ষে কাটছইন কেক, করছইন আলোচনা সভা। কাতারো পালিত অইছে মুক্তিযুদ্ধর প্রধান সেনাপতি জেনারেল আতাউল গনি উসমানীর 101তম জন্মবার্ষিকী। অত সময় হুনছিলা শিরোনাম, এখন হুনউক্কা বিস্তারিত। পুরান ফুল নামে পরিচিত সিলেটর ঐতিহ্য কিং বিচ আটিয়া ঘুরিয়া দেখছইন আমেরিকার রাষ্ট্রদূত Earl Robert Miller. Surma গাঙ্গর উপরে অত সুন্দর ফুল দেখিয়া তাইন খুব খুশি অইছইন। সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে মঙ্গলবার মাদানে তানরে লইয়া ফুল ঘুরিয়া দেখাইন। ফুল দেখার বাদে আমেরিকার রাষ্ট্রদূতরে সাংবাদিক অকলে জিকাইছলা, বাংলাদেশো আইয়া যেতা রোহিঙ্গা হামাইছইন, ইতা লইয়া তান দেশে কিতা চিন্তা করের? প্রশ্নর জুয়াফে রাষ্ট্রদূতে কইছইন, রোহিঙ্গা অকলরে মায়ানমারো ফিরাইয়া নিতে অইবো। এর আগে মায়ানমারে তান দেশো ফিরাইয়া নেওয়ার মতো পরিবেশ করা লাগবো, যাতে তারা নিজ থাকিয়াও ফিরিয়া যাইতে চাইন। হিকানো যাওয়ার বাদে তারা নিরাপত্তাও দিতে অইবো। রাষ্ট্রদূতে আরও কইছইন, রোহিঙ্গা অকলরে ফিরাইয়া নেওয়ার লাগি হারা দুনিয়ায় মিলিয়া মায়ানমারে চাপ দিতে অইবো। আমেরিকা সহ আরও বউত দেশে ই কাম করের। তারা বাংলাদেশর লগে আছে, সামনে দিয়াও থাকবো। Myanmar must create the conditions on the ground in that country so that all the Rohingya can return to their homes in a safe, dignified manner based on informed consent. Again, the pressure needs to be squarely on Myanmar. The international community needs to step up pressure on Myanmar. The U.S. has done that in a variety of ways, including with recent economic sanctions. The U.S. is also the world's number one donor in terms of monetary assistance, humanitarian assistance. মামলার তদন্তর সময় কাগজপত্র না দেওয়ায় সিলেট জেলা মুক্তিযোদ্ধা সংসদর সাবেক কমান্ডার সুব্রত চক্রবর্তী জুয়েলরে 10,000 টেকা জরিমানা করছইন দুদকে। জরিমানা না দিলে তাইন জেল খাটতে অইবো 6 মাস। মঙ্গলবার ই রায় দিছইন দুদক সিলেট অফিসর উপপরিচালক রেবা হালদারে। জুয়েলে কইছইন, বেহুদা তানরে ই জরিমানা করা অইছে, তাইন রায়র বিরুদ্ধে আপিল করবা। মুক্তিযোদ্ধা সংসদর প্রায় 4 কোটি টেকা মারি দেওয়ার অভিযোগে 2016 সালর 1 সেপ্টেম্বর জুয়েলর বিরুদ্ধে মামলা করে দুদকে। ই মামলায় খালাস পাইন তাইন, কিন্তু মামলা চলাকালীন সময়ে দুদকে তান কাছে যেতা ডকুমেন্ট চাইছিল, অতা না দেওয়ায় দুদকে আরেকটা মামলা করে। অউ মামলায় মঙ্গলবার তানরে জরিমানা করা অইছে। মুক্তিযোদ্ধা জুয়েলে কইছইন, তানরে খামোখা হয়রানি করা অর, তান কাছে ইতা কুনু ডকুমেন্ট আছিল না, অউ কারণে তাইন দিতা পারছইন না। তাইন মামলার রায়র বিরুদ্ধে আপিল করার কথাও কইছইন। সিঙ্গাপুরর পার্কওয়ে হাসপাতাল সিলেট অফিসর লগে হাউজিং এস্টেট অ্যাসোসিয়েশনর এক চুক্তি অইছে। ই চুক্তি অওয়ায় হাউজিং এস্টেটর কুনু সদস্য বেমার পড়িয়া পার্কওয়ের অন্তর্ভুক্ত সিঙ্গাপুরর কুনু হাসপাতালো চিকিৎসা করানিত যাইতে চাইলে ভিসা পাওয়া থাকি শুরু করিয়া হকলজাত সেবা দেওয়া অইবো। মঙ্গলবার মাদানে শহরর এক হোটেলর হল রুমো ই চুক্তিত পার্কওয়ে হাসপাতালর বাংলাদেশ অফিসর পরিচালক জাহিদ খান আর হাউজিং এস্টেট অ্যাসোসিয়েশনর সভাপতি প্রফেসর ডাক্তার আজিজুর রহমানে সাইন করছইন। চুক্তি অনুযায়ী হাউজিং এস্টেটর কেউ এখন থাকি সিঙ্গাপুরর Mount Elizabeth orchard হাসপাতাল, মাউন্ট এলিজাবেথ নভেনা হাসপাতাল, গ্লেন ইগলস হাসপাতাল আর পার্কওয়ে ইস্ট হাসপাতালো চিকিৎসা করানিত যাইতে চাইলে পার্কওয়ে হাসপাতালর সিলেট অফিসো যোগাযোগ করতা পারবা। পার্কওয়ে সিলেট অফিস থাকি তান তানরে ভিসা পাওয়া, সিঙ্গাপুর যাওয়া আওয়া, থাকা খাওয়া, ডাক্তারর সিরিয়াল লওয়া আর চিকিৎসা করানির হকল কামো সাহায্য করবো। চুক্তি করার সময় আরও উপস্থিত আছলা হাউজিং এস্টেট অ্যাসোসিয়েশনর সাধারণ সম্পাদক ডাক্তার একেএম দাউদ, যুগ্ম সাধারণ সম্পাদক ওলায়েত হোসেন লিটন, সিটি কাউন্সিলর রেজাউল হাসান কয়েস লোধি সহ আরও বউত মানুষ। সিলেটর জকিগঞ্জর আটগাম সুরমা গাঙ্গো নাও বাইচর ফাইনাল শেষ অইছে। ফাইনাল রাউন্ডো চ্যাম্পিয়ন অইছে কোম্পানীগঞ্জর ফুটামারার নাও। মঙ্গলবার আটগাম থাকি খারাবাল্লা পর্যন্ত ই নাও বাইচ অইছে। গত 19 বছর থাকি আটগাম সুরমা নদীত ই নাও বাইচ অইয়ার। ইবারও আটগাম খারাবাল্লা ক্রীড়া সংস্থায় ই নাও বাইচ প্রতিযোগিতার আয়োজন করইন। সোমবার নাও বাইচ প্রতিযোগিতা শুরু অইলেও একদিনে শেষ করা গেছে না। আইজ মঙ্গলবার শুরু অয় final round. Final রাউন্ডো চ্যাম্পিয়ন অয় কোম্পানীগঞ্জ উপজেলার ফুটামারার নাও, আর দ্বিতীয় অইছে পশ্চিম গর্দনা, আর 3 নম্বর অইছে নারায়ণপুরর মমতাজগঞ্জর নাও। প্রতিযোগিতাত মোট 16টা নাও অংশ নিছিল। এখন হুনউক্কা প্রবাসর খবর। আরব আমিরাত কেন্দ্রীয় বিএনপির উদ্যোগে দলর প্রতিষ্ঠাবার্ষিকী পালন করা অইছে। শারজার এক হোটেলো ই উপলক্ষে কেক কাটা আর আলোচনা সভা অয়। প্রতিষ্ঠাবার্ষিকীর অনুষ্ঠানো উপস্থিত আছলা সংযুক্ত আরব আমিরাত বিএনপির সভাপতি জাকির হোসেন, সাধারণ সম্পাদক আব্দুস সালাম তালুকদার, সহ-সভাপতি নুরুল ইসলাম ও তুফাজ্জল হোসেন মানিক, যুগ্ম সাধারণ সম্পাদক মাহে আলম, সহ-যুগ্ম সম্পাদক আব্দুল কুদ্দুস, সহ-সাধারণ সম্পাদক মোহাম্মদ সুলাইমান, সাংগঠনিক সম্পাদক জে আলম রূপু, সহ-সাংগঠনিক সম্পাদক জামাল উদ্দিন ও কাজী জাকের, প্রচার সম্পাদক নুরনবী ভুইয়া, আবুধাবি বিএনপির সভাপতি ইসমাইল হোসেন তালুকদার, দুবাই বিএনপির সহসভাপতি আলম গফুর ও জামাল আহমদ, শারজাহ বিএনপির আহ্বায়ক ইঞ্জিনিয়ার করিমুল হক, আজমান বিএনপির সভাপতি শাহিনুর শাহিন সহ আরও বহুত নেতাকর্মী। মিডল ইস্টর কাতারো মুক্তিযুদ্ধর প্রধান সেনাপতি জেনারেল আতাউল গনি উসমানীর 101তম জন্মবার্ষিকী পালন করা অইছে। উসমানী স্মৃতি পরিষদ কাতার কেন্দ্রীয় কমিটিয়ে ই জন্মদিন পালন করছইন। জন্মদিন উপলক্ষে কেক কাটা আর আলোচনা সভা করইন স্মৃতি পরিষদে। পরিষদর সিনিয়র সহ সভাপতি রিয়াজ তালুকদারর সভাপতিত্বে আর যুগ্ম সাধারণ সম্পাদক রেজাউল করিম রেজুর পরিচালনায় অনুষ্ঠানো অতিথি আছলা লুকমান সিদ্দিকী, আব্দুস শহীদ, জয়নাল আবেদিন, জসিম সিদ্দিকী, নাজমুল ইসলাম, সাইফুল ইসলাম, ফরিদুদ্দিন আর ফুল সিদ্দিকী সহ আরও বউত। হেষে উসমানীর রুহর মাগফিরাত কামনা করিয়া দোয়া করা অয়। অত সময় হুনছিলা বাংলা ভিউ রাইতকুর খবর। আগামীকাইল হিরবার নয়া খবর লইয়া আইমু আপনারার সামনে। আমরার খবর রুজ দেখবার লাগি বাংলা view YouTube channel subscribe করবা আর ফেসবুক পেজও লাইক দিবা। লগে থাকার লাগি ধন্যবাদ।